안녕하세요 여러분. 오늘 제 실시간했어요. 제발 이 깊은 사람만 들어와라. 네, 안녕하세요. 반문은 안 받고 있습니다. 콧바람님 안녕하세요. 반모요? 당연히 받죠. 나는 13녀야. 앞으로 친하게 지내자. 바람이는 옷도 많이 줘서 받은 거예요. 수박 에이드님 안녕하세요. 수박 에이드님 반모 되나요? 나도 13녀야. 친하게 지내자. 방구님 초반 자제 부탁드립니다. 너 근데 반박이야. 왜냐면 네가 요즘 소통 안 해줘서 반박이야. 다혜님 반모 봤나요? 저는 13년입니다. 언니 앞으로 친하게 지내자. 눈팅맨님 모르면서 그렇게 말하지 마세요. 저 닉차하는 거 아니거든요. 수박에이드야 고마워. 눈팅맨님 저 닉차 안 하는 거 이렇게 밝혀줬죠? 영민님 초반하지 마세요. 너도 요즘 소통 너무 안 해줘서 그래. 반박이야. 민들레님 안녕하세요. 민들레님 혹시 반모 받나요? 받으신다면 저는 13년입니다.